เหลือเชื่อ เมื่อคืนนี้ เอฟซี แฟนคลับ เปิดฤดูกาลปีที่ 2 ของสาวน้อยลำเพลินโชว์ น้องฮักแพง มีจักกี่โชว์กันแท้ แตกสวดๆ ด้านหน้าเวที มาลัยคืนนี้ ยาวเกือบ 2-3 วา ขวางหน้าเวที อาลาดอาลาด ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง โดยเฉพาะคือ เอฟซี ของน้องฮักแพง เอฟซี มานะ เอฟซี ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร จะบ่เฮ็ดคลิป จะบ่เฮ็ดข่าว มันก็เป็นไปบ่ได้ กำลังเป็นกระแส หลายช่องข่าว หลายช่องยูทูบ พากันออกข่าวตีข่าวอึกกระทึกครึกโครมในเช้าของมื้อนี้ ไผกะต่างเว้าเป็นเสียงเดียวกันว่าฮักแพงเป็นดาวจรัสฟ้าแห่งวงสาวน้อย 2 ไปแล้ว ค่ำคืนที่ผ่านมา ไผจำได้แด่ว่าฮักแพงมีจักกี่โชว์กันแท้ เสื้อผ้าหน้าผมขนมาเป็นสี่หน้าห้าชุด บ่ว่าจะเป็นชุดของคล้ายๆ คือเผ่าผู้ไทย ชุดหม้อห้อมหม้อนิล ตอนฟ้อน โชว์ฟ้อนเนาะ แล้วก็ชุดเขียว โชว์กับมานะ แล้วก็ชุดสีฟ้าบ่ ฟ้าหรือว่าสีทะเล และอีกชุดหนึ่งเนาะ แล้วยังมีอีกชุดใดตื่ม ท่านผู้ชม เอฟซี แฟนคลับ อย่างน้อยๆ โชว์ของน้องฮักแพงมื้อวานนี้นี่ บ่ต่ำกว่าสามโชว์หาห้าโชว์ เจบ่าวลาวนับได้ประมาณสามโชว์ แต่เจบ่าวลาวคิดว่ามันน่าจะหลายกว่านั้น น่าจะหลายกว่านั้น อันโตน้องฮักแพงฮ้องเพลงผู้เดียวยังบ่หลาย มันต้องอย่างน้อยๆ จักสี่หน้าห้าโชว์พุ้นแหละ แล้วเฮ็ดให้เอฟซี แฟนคลับ อ้าตาค้างปากกว้าง ก็คือมาลัยน้องฮักแพงน่ะ กินเนื้อที่ไปประมาณ คันเอาคนมายืนต่อกันนี่ก็สิเรียงแถวกันได้ประมาณหกเจ็ดคนพุ้นแหละ โอ้โหย โตน้องฮักแพงอยู่นี่ มาลัยพี้ออกไปเบื้องละ 2 วา ป๊าดโถ สรุปแล้วมาลัยฮักแพงได้เท่าใด 200,000 คะแนน หรือว่า 300,000 คะแนน ไผเป็นเอฟซี แฟนคลับฮักแพง ส่งข่าวมาหาเจบ่าวลาวได้ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ ขออนุญาตจากเจ้าของคลิปก็แล้วกัน ตัดคลิปตอนโชว์ฮักแพงกับมานะสู้บ่ถอย ตัดมาตอนที่บ่าวตุ้ยไปคล้องมาลัยให้ ท่านผู้ชม เอฟซี แฟนคลับ ไปเบิ่งแล้วจึงมาพ้อกันในช่วงต่อไป สิ่งเหล่านี้จะเกิดขึ้นเป็นไปบ่ได้ ถ้าบ่มีเอฟซี แฟนคลับเป็นผู้ซัพพอร์ตเรื่องมาลงมาลัย และโชว์เหล่านี้จะบ่เกิดขึ้น ถ้าบ่เป็นเพราะน้องฮักแพงเป็นผู้มีความมุ่งมั่นตั้งใจอดทน พิสูจน์ฝีมือตลอดระยะ 2 ปีที่มาอยู่ใต้ฮ่มโพธิ์ฮ่มไทรของสาวน้อยเพชรบ้านแพง และสิ่งหนึ่งที่สำคัญที่สุดจะเกิดขึ้นบ่ได้ ถ้าบ่มีบอสโจ ส.นุช มีเวทีนี้ให้ยืน เป็นผู้เปิดโอกาส ให้น้องฮักแพงรับภาระหน้าที่อันใหญ่หลวงในปีนี้ ท่านผู้ชม FC แฟนคลับ ทั้งหมดทั้งมวลนี่มันมีความเกี่ยวพันเกี่ยวข้องกัน อยากให้ทุกคนภาคภูมิใจ บ่ว่าจะเป็นบอสโจ ส.นุช เขาก็ภาคภูมิใจอยู่แล้ว คันศิลปินเขาแสดงได้ดีขนาดนี้ FC แฟนคลับพ่อฮักแม่ฮักก็ภูมิใจคือกันหั้นแหล้ว คันกรณีว่าลูกๆเต้าๆที่ตนเองซัพพอร์ต ที่ตนเองสนับสนุน ตนเองฮับ ตนเองหอม ได้มีมาลัยหลาย ได้มีภาระหน้าที่อันหนักหน่วงอยู่ในบนเวทีแล้วแสดงออกมาได้ดีขนาดนี้ ไผจะบ่ดีอกดีใจ ท่านผู้ชม FC แฟนคลับ โดยเฉพาะคือพ่อๆแม่ๆของน้องฮักแพง บ่ว่าจะเป็นแม่แหม่มกับพ่ออีหยังเนาะ จำบ่ได้ ก็ยิ่งจะภาคภูมิใจ ลูกสาวได้มายืนอยู่จุดนี้ แล้วปีนี้มันจะเป็นปีที่ยิ่งใหญ่ที่สุดของน้องฮักแพง เพราะว่ามาเจอคู่หูที่แตะหน่อยหนึ่งก็ไป แตะหน่อยหนึ่งก็แตกวึ่นๆ คือผึ้งแตกรัง ท่านผู้ชม นั่นก็คือมานะ สองคนนี้มาอยู่นำกัน คือบอกได้เลย บรรลัย บรรลัยในหน้าที่นี้ม่วนว่าบรรลัยแบบมันจะยุบจะหยังนะ บรรลัยคือมันบรรลัยคือหยังเกาะ บั้งไฟมาลัยกัน แตกออกสวดสวดสวดเลยนะ มันจะเฮ็ดให้คนอยู่หน้าเวทีม่วนกุ๊บมุ่นอุ้ยปุ้ยเลยแหละ หัวไปงานใดก็ได้ คือข้อยมั่นใจในฝีไม้ลายมือของมานะ มานะนี่เป็นน้ำนิ่งไหลลึก ถึงว่าอาจจะบ่มีกระแสโด่งดังเปรี้ยงปังคืออุ๋งอิ๋งคือฮักแพง แต่ว่าน้ำนิ่งไหลลึก มีคุณภาพ เวลาขึ้นไปยืนอยู่บนเวทียามใดก็โอ้โหย คันสิว่ามานะบ่มีกระแส บ่ดัง แต่ว่ามาลัยนี่โห FC แฟนคลับของมานะบ่ยอมถอยได้ FC แฟนคลับบ่ยอมให้มานะหน้าลาทุกการทุกงานทุกครั้ง หมู่ได้มานะก็ได้ แต่ว่าต้องยอมรับว่ากระแสอาจจะบ่เป็นกระแสคือฮักแพง คืออันนั้นปานใด แต่ข้อยเชื่อว่าสองคนนี้มาอยู่นำกันเมื่อใดเมื่อนั้นแหละ คุณภาพกระแส โอ้โห มาลัยจะถล่มทลายมาหาสองคนนี้ 100 เปอร์เซ็นต์ ข้อยกล้าฟันธงได้เลยท่านผู้ชม ถือว่าเป็นประวัติศาสตร์หน้าใหม่ที่บอสโจดึงเอาสองคนนี้มาอยู่นำกันได้เนาะ เขาเอิ้นว่าการผู้บริหารสมองเพชรสมองใส ต้องยกให้ลาวอีหลี ลาวจับจุดได้โลดว่าวงหนึ่งจะควรเอาไผไป วงสองจะควรเอาไผมา ผสมประสาน แล้วก็เอามาแจมกัน ก่อให้เกิดเพชรเม็ดใหม่ขึ้นมาในวงการหมอลำจนได้ ท่านผู้ชม FC แฟนคลับ ก็ต้องขอแสดงความยินดีในวันเปิดฤดูกาลเนาะ ก็ถือว่าหมานกันหมดสู่ผู้สู่คน ตกตอนเช้ามามื้อนี้นะ พากันมาถ่ายรูปรวมกันนะ แนมบ่เห็นศิลปินนะ เห็นแต่หน้าแปงๆ ซ้ำนี่แหละ เห็นแต่เคิ่งหน้า เหลือนั้นมาลัยปิดบังเอาเบิด เบิดสู่ผู้สู่คน โอ้โห วงการหมอลำเป็นวงการหนึ่งแหละ ที่สร้างมูลค่ามหาศาล ไผมาตกวงหมอลำก็ส่ำตกถังข้าวสาร แต่พระก็บ่แม่นว่าทุกคนจะประสบผลสำเร็จได้ มีน้อยคน แต่มันมีบ่ มี เอา สรุปรวมแล้วขอแสดงความยินดีกับน้องฮักแพงด้วยนะครับ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี